วัสดีจ้าพ่อหมอ เออ สบายดีลูกเอ้ย มาเที่ยวนี่ละหน้าตาผ่องใสดีเนาะ คนสิมีโชคมีลาภตั๊วนี่ โอ้ สาธุพ่อหมอเอ้ย ดีใจเด้บัดนี้หมอดูทักแหม หน้าตาก็ดี ผิวพรรณก็ดี แต่งโตก็สะอาดสะอ้าน นี่ละคนสิมีเงินนั่น เด้อ รู้สึกว่าหน้าตานี่สิหน้าดำคร่ำเครียดอยู่ หนูว่า ฮะ เอา หน้าดำคร่ำเครียดว่าติ มันเด่นชัดปานนั้นบ่ บ่แม่นสิมีเคราะห์ซ้ำบ่พ่อหมอ เอา อีนี่แหม มึงคือท้วงกูไปจังซี่วะ มึงก็คือกันนั่นล่ะ ระวังให้ดีเด้ มาเที่ยวก่อนมึงบ่ได้อ้วนปานนี้ได้ มาเที่ยวนี่ล่ะไข่อึ้งลึงอึ้งลึงขึ้นคืออึ่งเผานี่ กูว่ามึงมีเกณฑ์สิเป็นเบาหวานเด้นี่ ห่วย คือว่าจังซั่นเนาะบัดนี้เนาะ โอ้ เว้าบ่เข้าหูซะละเว้ย เจ้าก็คือกันเด้อพ่อหมอเด้อ เป็นอิหยังล่ะ ข้อยว่าเจ้าก็มีเกณฑ์สิปากแตกไวๆ นี่ล่ะ เนาะ ว้า มีเกณฑ์สิปากแตก แม่น คันข้อยอยู่โดนกว่านี้ย้านเป็นจังซั่นล่ะ เว้าไปเว้ามาเมือก่อนดอก เออ เอา ลาก่อนเด้อพ่อหมอเด้อ เดี๋ยว ค่าคู่ค่าคาย 99 พุ้น มา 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 กลับมาซะก่อน บ่ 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 คันอยู่โดนมันสิใจฮ้ายวะ ไปเบิ่งหม่องอื่นก็ได้ดอก มันบ่ยากดอก ท้วงอิหยังก็ท้วงไปทั่วทีปทั่วแดนเว้ย ว่าเฮาคืออึ่งเผาบ่นี่แหม แม่ใหญ่ให้ข้อยถามนี่ ในฐานะที่เจ้าเกิดก่อน มีประสบการณ์ดอกว่า อาบน้ำร้อนน้ำเย็นมาก่อนหาแหม สิถามหยัง อันจุดเสียวของผู้ชายนี่อยู่หม่องใดเหรอ เอ้า มันก็มีเสียวหลายเสียวเนาะ มึงสิเอาเสียวใด เสียวธรรมดากับเสียวสุดๆ โอ้ย ข้อยอยากได้แบบเสียวแบบสุดๆ เลยแม่จ้า มันอยู่หม่องใด หม่องเสียวสุดๆ หั่น ห่วย ก็หม่องมันเสียวสุดๆ หั่น ก็หม่องเมียมันจับได้หั่นแหล้ว นี่บ่เสียวสุดๆ หั่น เออ นี่ล่ะ มันบ่เสียวได้จังใด เมียมันเจ้าข้าวปั้นหัวมันหั่นนะ โอ้ย ข้อยบ่ได้ถามเสียวแบบนี้ มันเสียวคนละอย่างไปไง เออ นี่ล่ะเสียวของแท้หั่น เมียมันก็ข้าวปั้นหัวมันหั่น มันบ่เสียวมันสิไปไส เออ แพม อิหยังพ่อ ได้หยังกินแลงนะเฮามื้อนี้ บ่มีแล้ว เอ้า บ่มี สูก็เสยอยู่ซั่น แม่มึงเด้ แม่ลาวก็เฮ็ดคอนเทนต์อยู่หลังบ้านพุ้นเด้ เอ้า มึงเด้ซั่น โอ้ย ยากอยู่ ยากอยู่ มึงเฮ็ดอีหยัง เฮ็ดคอนเทนต์คือกันหั่นละ ว้า อย่ามาถามหลาย กำลังเฮ็ดงานส่งพ่อใหญ่มากอยู่นี่ เอ้า ห่วย อันเฟซบุ๊กอันเลี้ยวนี่มันคือเก่งแท้วะ อันลูกกับเมียนี่กูบอกซุมื้อซุมื้อ กูก็ยังบอกบ่ได้ บาดบักมากเว้าคำเดียว เบิดมื้อเบิดเว็นเลยบาดนี่ กลางค่ำกลางคืนเขาบอกให้ส่งการบ้าน เดิกปานใดก็ได้ลุกขึ้นมาเฮ็ด แม่มึงบาดนี่ โอ้ย ออกไปทางนอกก็ดอกซั่น เบื่อหน่ายเด้ มื้อแลงสูก็กินข้าวกับบักมากโลด นอนก็ไปนอนกับบักมากพุ้นละ เขาบอกหยังมาซั่น เบิดมื้อเบิดคืน จักพากันเฮ็ดหยังดอก เบิ่งคลิปอยู่เบิดคืนเอาโลด นอนก็นอนบ่หลับเว้ย เอา พากันเฮ็ดเวียกอยู่ซะ สู้ๆ